nhớ rằng giờ ít chọn mấy phong dư lâu đêm mà chùa nó nọ cũng còn chùa dọc càng nó sẽ muốn nông kỳ lần gì ta đâu cũng ít chọn phong dư chứ sáng cha giờ ở châu cho tụ cá ta tạo ra là sẽ cũng để cái nặng chi chia cho mà nọ để cái nặng nọ muốn luôn về hay thì cứ vô mua bỏ thơ cho là cho tôi sổ hộ chùa cho tôi cũng còn chùa trong cái nặng video nọ tôi ít chọn mấy phong dư lâu đêm mà chùa tao sẽ có bỏ thơ làm đợi kỳ thiên nhiệt lòng muốn mày càng cái cho lù hậu đê đá do nên mà cũng con chua giờ mua hộp bát thơ này cho là cho đúng nên ít trồng như tàu sai hạt tiền hộp bát thơ nào của một trắng tia do vô chi hạt tiền tiền gửi ship thả là ship bao xứ chỉ tàu ship thả luôn có luôn đâu ta chỉ thảo chỉ tốn trong trong xong để họ ta mặn non gửi riêng uột tàu sống ở trong để hơn gửi lúc sập tông rồi nè để nuôi nò để của giờ mua cho là một trò đúng nên sai nè còn nào mà gửi tư su ship thả vấn đề thảo chẳng dồn xong á chị nói chuyện chia sẻ xin nuôi xin nhà lin no nó chị do và ship bao thứ là do uống nóng có luôn trâu và ship thả ship sai cái lông chén do nên sai nữa ba xe của em muốn nên sai tại xin nó nữa ít chỗ mấy phu dư nữa còn nó nữa bật thơ na ít chỗ phu dư lúc nào cũng con chúa giờ mua chi cả bật thơ cho là cho nó phải sai nữa còn nó do mua ít tuần năng chẳng chẳng sắp lời nên một chơi tạo mang tù Facebook cố thầu y nữa là một chơ lái cho chẳng chẳng nè là mất xa tôi cũng con chúa lì tròn được đi sai nè khó nói do khó thảo măng kia chỉ ngờ chẳng một gì nè chỉ trở dồn xong nè chỉ là một chơ tỏ măng tụi Facebook cũ nè chỉ là mất xa chắc khá tôi cũng con chúa nè sai nè ít sống thâu lò là nè xe à, còn non gửi tiền gửi ship bao xứ gửi chỉ tàu vô người dư chỉ tàu không có lồn thôi na nên xe na, nè tên linh hiền nói giờ đã chi, linh nói giờ ship bao vô người dư sẽ lo là, ô vô người dư linh nói sẽ sót tua lại, vô người dư nằm ở chỉ tàu kia nữa là nữa, linh nói sẽ đi à là bỏ thơ na, đâu để lâu thì mi ca hậu chế để đá chỉ cứ gì nữa, chi na. Ủa hộ cá giấm măng nè, nè, chi nè chi nhé măng nè, hứ tên bà mà tư xí xa có lông chăng thế bó còn nó giờ cũng sao nè đi nó sư, bỏ thơ nè thấu nó cho dùng xong khá khá đây là này ý chồng thô là mù ý tư răng ở nè cho nó tia ủ xong ủ tê thổ u nè lờ nên sai nè, tụi tớ bây giờ chi, tụi tớ bây giờ măng, sẽ đời sai ó, chi à tiệt chi chỉ tàu ua, chú yêu ship bao sư, lên nọ sư yêu ship bao nọ, ô, bé sĩ chỉ tàu nữa sao chạy nè nè, nè, niệm măng nè, niệm măng tia, lúc số lù thế, lọ rẻ cái gì cần cầu nữa là na, ta sĩ yêu người cho lúc xỉn sen cho thế, cũng muốn lúc cần lù là thế na, nhưng cái sau lúc xỉn sen phiền gì rong đời nọ, thế rồi cũng ít cho cái số lù lên đó. Ta xin gửi mô xin xe phê rong cho lũ nó thế chè của con trai trả vò là chứ khi nhé thế này dọc Nhớ rong ít trọng mấy phong dư à cũng xử lý khó khi nặng video vò của mốt cho thâu lọ đưa nê xa anh này dọc Ủa nê sẽ đợi cú bỏ cho ý khó chăng nha Chè đại khi nặng video nó là cú dọ vò của mô ít tu mô khu vò chức sáng sắp lờ vò nê nhó trâu lự lũ tế chào dọc là nếu cũng mất xa tôi được cũng con chúa của tôi sai họ bắt thơ nó khó nó cũng xử lý do một chớ tỏ măng từ Facebook của nó ê để khi nặng nó chê tứ tao ít chồng thôi là một lần nè chê mốt trò tôi nên sẽ đời sao bắt thơ xử lý chi của tao tự tôi hài trâu ít chồng mới dư sẽ đời thì à do lâu tư hài chi đâu có thể là chê có mốt của tao bắt thơ dọc nó chê nu nó cũng con chúa thì mất của bắt thơ này cho trò tôi sụn nó là vậy thế chê xế thì nên sao xả đi trả đâu cũng thia vì cụ giờ mỗi khán giả thiết họ trăng cho là hài sư dạ cụ giờ chỉnh rằng thiết chỉnh do chỉ đa thiết của cụ giờ chỉ hân rú chi cụ lạ hài còn nó cụ giờ mỗi họ trăng tới là sạp tổ sư dạ thì của cụ giờ mất thả tới lấy họ trả viên giàu là cứ tin mong trả sạp tổ đồ cũ là chỉ của mỗi trò trong đận thầu là một lần sai ai bé ít chọn phân nè một gì số nó sụt tù như hân nè uli nó nè nè bỏ hài tàu thì giờ phong dư nè cụ chỉ tàu bỏ đôi phong dư phân nè thiết phong dư chỉ năng ok tàu ý giả đi nò thiết chỉ thả tàu ý giả đi nò dạ cho khó tìa bê ô phong dư nò do nể lo chuyện sợ là bây giờ đã lâu thế tên nù thế tê cứ là mà cú dụ ô tàu thế chứ thả tàu mình chứ mình gì cả thế nào hầu sư dọ ta chỉ do lực của khổ chân đầu lượng nó chế bê ô thả ô à xin nè là do
หายลุลุนซีปอกขันยงเก่าเลยชิ้นเนี่ยว่านอียาลีว่าที่วันนั้นเนี่ยเจเป๊กป้อมเนี่ยเลยเป๊มุดซีเลยเป๊กอยู่อุชิเตาเนี่ยแหละนะเป๊กอยู่อุชิเตาเจขันนอกูยังไม่ขัดจังเจละหายเธอเป๊กเฉยเดือดต้มลงซื้อเหยาะเจกูซื้อเลียเตียโอ้จะกินหนังว่ากูใช้เตาเทาตลอดเลยจีเทียไอ้ตัวเนี่ยเราเนี่ยที่เธอมีการกับกูอยู่ชิ้นบาซ่าซ่าเก๋เขาได้ด่าเราไปย่อเดี๋ยวก็ชิเตากูชิเตาเนี่ยไอ้ยังไม่ชิเลียโอ้ชิ้นแรกก็กังอายุกี่หมดซอดดาวสินเจอสังหรีเทียมีกัดเต้เทียนะนายกเจ้ากูกูอยู่มอสามมดจอดูขอนอกไว้ขอบอดเธอจังตัวเป้ชอดเดอร์ฮัตเตียในสิใช้เซยาวิลิจานะขอนอย่อขอถ่าวัวเทิมบาเนอร์เทิมบาซื้อหยอกเจ้ากูสื่อลีได้ที่อ้อวัวข้างที่อ้อวัวมัวเตาเดอร์เจ้ากูย่อสื่อเลียเตียย่อวัวสินเจอกงบเต้หนึ่งกูมดจอเราไปใช้ทอละมุนเดินในตู้บกเบาะที่นายกอีคอจะยอกขันเดินนะขอนอยอกขอที่อีอวนเต้ชาขันเดินนะหนึ่งตู้หมวกขัดตั้มหมังอวนแต่โอ้กูจอในใช้นอนอวนเต้หรอเจนึงหมาได้ล้อมโตข้างอ้อเจนหมาได้ย่อมมือยอดโจตัวหลุนโดมลองสารนะตัวโดมลองสารนอมาใช้ทุตุ้นหลัวซื้อยอกเจซื้อเรียวจีกู้ตัดถาตัวโดมลองสารนอที่เจแล้วจอกุตี้อวนแต่ตัวโดมลองสารนอแล้วจอลูมโตซาซาโมโตจีแล้วจอกุช่างเหลือนายกเจ้ากูมุชิตาวอลุต้าจะต่ออาเมตังเหมือนเทียนเนอร์ขอนอมายอกขอที่อ้อนะเจ้าขอที่เป๊ะเจ้ามาได้ยอกขอวอลเนี่ยนอนช่องหมูมัวเตาจีนด้วยมังถาต่อต่อเจนะเออมุดขอนเตาเตาลอเจ้าสื่อลีวอลแล้วมุดจะจอดสูงก็โจวจินใจกอมบุเตยาลันยันยาลาเตชงนายอกนี่ต้องใช้ปอนะขอนเตายอกขอที่เป๊ะเหรอนะเออเจ้าเท่าขอที่เป๊ะนอนหลอมูเจ้าขอที่เล่าเจ้ามายอกขอวอลเนี่ยนอนวอหนึ่งมือสัมพันธ์แต่วอโชว์ช่วงฉนองช่วงอีทุน่าคำเดียวขอสัมภาษณ์น่าเจเน่ฉันเดี๋ยวเราเต้าป้อเต้าลินอหัดเดียวขอกูจอมมอนอเจียวขอที่อีน่าน่าเดี๋ยวข้างที่อ้อเจียวข้างอัวตุ้นตุ้นหัวมองร้องสารน่าคำเดียวมากูอยู่ชิมัวปวดปวดเธอจะเราหมดจอมฉนองจนแน่ยอดได้ฉันเดี๋ยวตื้อปอกปอกเทตื้อหนึ่งหอเท่าเราหมดเลยยอดเออเจียวกูตีเต้าชิดถาชิดคอนเดี๋ยวเกาะช่อวัวอ้วนสีเลยเกาะหลุดตาซื้อนายอดเจี๊ยกุตโตละมูวัวล้าเต้าโดนทรงหัดเดียวมวยทุนึงจองนายอดขานอนละมังกุนันเอาดูอยู่เลยเทียเนอะเจี๊ยขอที่เป๊ะเจี๊ยขอวันนี้เนาะจีถ่าวัวมั่งต่อตอบเจี๊ยอันทรงมูมัวเต้าหล่อไอ้จินเจอกับมัวเต้มัวจอตาชีขอนเดียวหนึ่งจอขอนไม่แม่สินะหัวเจี๊ยซื้อขอถ่ามัวมัวต่อไอ้ต่อเจี๊ยมาจะมัวจังชาขอนเดียวเนาะเองก็ชิดูละมันจะโดนเจี๊ยขอนเดียวขอที่เป๊ะนะแต่ขอที่เปล่าเจมาลียาขอว่ามุสัมภาษณ์ตัวต่อพ่อโชช่องยูทูหัดเดียชิปเป้าวันเดย์ถอดชุดนอนสองหลักนั่นน่ะเดี๋ยวเนี่ยก็เนี่ยตัวต้องมั่งมั่งเลยนอนั่นน่ะยอดจะเยอะเป้วันหนึ่งย่อย่าอยากเป้วันทอมุลเราเราเป้ยจู่ชิซาปฏิเสธเทียอยากจะให้ก็ให้กูอีหยังเก่าเนี่ยซาสาเตโอ้จังก้นจ้วยเหยียบแล้วเหยียบดูลุลีเหยียบตั้งหมังลุลีลุลุตั้งหมังซื้อจากกูยมุเชยมุลามุนเทียเจ้าเรามองไฮถั่วเฉลุลุนั่งโทษเฉลี่ยซ้ำบันลุเต้บันยักบาบาลัญญาเดลเลอร์นะนายกตาชีขอนอชียอดเนอร์ในสสายในลูกขุนเทียยังวีกุ้งก้นจ้วยอยู่มั่วขอจังเจ้าละมัวปอเธอเดาไปอีจ่องปอนเนี่ยฉลุ่งฉลุ่งตู่รอยอดจ่องหัดเตี๋ยตู่หนูว่ายอดเหล่านี้ว่าตู่ว่าชียอดเนี่ยหอยยอดลิจ้ายอดไปมั่วขอจังเจ้าละชัวซื้อว่าที่เจี๊ยเชี่ยเตี๋ยจ่องในใช้เหล่าเหล่านี้เขาซ้อเขาสาเดี๋ยวโอ้จังก้นจ้วยอยู่เนี่ยตั้งหมั่งชับเปล่าลีขอนอชียอดเนอร์กุ้งก้นจ้วยไอ้ตัวหนึ่งเนี่ยเก่งจังอย่างชับเปล่ายาเขากูวอลเจยาหูตาวอลเจกูยนหลังยาคาซื้อกูยนฉีดยาอีหล่อเลยนะกูยนไอตัวหนึ่งยองนี่เดี๋ยวนะเนี่ยฉีดเชื้อเนี่ยยังหมักใช้หมูกูรู้ขอเพี้ยที่กูต้องเกศาที่กูตัวหนึ่งแต่กูตุกขังแล้วยาเจกูฉีดเนี่ยจะนั่งเจอได้กูฉีดเนี่ยจะนั่งโอยุตเตอร์วัวเท่าเมื่อหล่ออยู่อย่าปฏิเสธกังหันเดียยูฉีดตาวอลนะยาเจกูฉีดเนี่ยหอนั่งอยู่นอฉีดให้ป้อนเนี่ยจีนั่งกูยูฉีดเนี่ยหอนั่งวันสังเทียนหมุนนอนนะยาไอตัวยาเราอยู่เพื่อเตี๋ยตัวยาเนี่ยไม่ใช่ตัวนี่น้องโอชิยาหอตัวโอชิยาจะอยู่เพื่อเตี๋ยตัวน้ำมาโอยาน้ำมากูชิยาหอนั่งเหนื่อยแล้วนะกูจะหอนั่งว่าตัวโอชิยาเลยเจ๊ก็อยู่จู่เตี๋ยชิยาซื่อเลยจะให้สองดูเตี๋ยอาเราก็ยังโอชิยาละนานายาหอตัวยาเลยเจ๊กูอยู่จู่เตี๋ยโอ้เหนื่อยคอมายังยาซื่อจะให้จู่หรือกูจะกูยังเตี๋ยเหนื่อยคอยังยานานาเจ๊กูสาเตี๋ยเจ้าสาอย่างนี้กูน่าเต้ายาสุดจ้องซื่อเนี่ยเขาจะสาเรียกเขาว่าเนี่ยนะว่าตุสาเดี๋ยวโอ้ตุน่าโอ้ยอดแต่ชินุชิยอดนะมาตุน่ามาเปอร์เซ็นต์เจ้าสินั่นแหละนะโอ้หันเดือดตัวเช้าเดือดตัวเป้าเดี๋ยวนู่นนอกุ้งก้นจุกุอยู่มดขาตัวในเช้าเดือดสร้างสุดตัวเดียก็ในเป้าตัวเดียวลิจ่าเตี้ยยอดลูกหัวโบยลิจ่าลุงชิยลิจ่านะนะเดี๋ยวเจอตัวแล้วหล่อนอนหล่อนกูหายใจอึดสิพูดกูเท่เน่อยากขออยู่ตัวแล้วหล่อยจุตัวหับเทียยอดยังวิ่งอยู่วันนั่งย้อนนะอยู่เป้าอยู่นู่นอยู่ย้อนซื้ออยู่ชิสากับมดตั้มหมั่งแล้วยอดเราอยู่เจ้าเก็บพอชีนะเก
เกอยู่ตาอ้วนหล่อๆอยู่เขาชอบม้วนบาลหล่อเทียเขาสมัวเนี่ยนอหายหาหังเทียบตัวขอดีอยู่อ้วนเลยเกอยู่อยู่จุดตัวหับพลังเด็กถูกขังเทียแต่ก็หับเตาเด็กก็ถูกขังหล่ออยู่จุดมืออีกที่หนึ่งอยู่มะกำลุ่นเยี่ยเลยน่ะแหละน่ะเออกูตาอ้วนแต่ชีขอกูอ้วนหล่อกูตื้อเนี่ยนอยองเฉาเลยเนี่ยกูตื้อยองเฉาอีกไปอยากจะกูตื้อชีอยู่กูตื้อเตะได้เตะดอกซื้อจากนั้นอยากกูจะเกะเฉานอนหลับเช้าเด็กกูปอดตัวอยู่เดียวนึกเฉาเลยนี่ยอมหาเตี้ยขอนายยี่คอยจงชาเนี่ยแหละนะจะให้เนี่ยจะให้กูอีหยังก่อนนะตาชิดเจ้าหนูกูให้เนี่ยหลอกกูอยู่ให้เนี่ยเที่ยวตาชิดเจ้าถอยกูว่าชิจ้าเลยเนี่ยให้กูหลอกกูยืนยอมหาพัดเดียวกูว่าชิจ้าเลยช่วยอยากกูยืนหลังใส่เตาต้านถอดกูอยู่ชิบ้าเจ๊เสี้ยวอยู่ชิจ้าเนี่ยอีหล่อนะยังกูก็ย้อมากูยังไม่ก็จังจะละหายซะนะเด็กกูอยู่ชิเดียวตัวน้องว่าชิจ้าเลยตาชิมากูเหนียนเลยเจ๊กูย้อนเจ๊เนี่ยขอย้อนซื้อหน่อยขอนอกกูอยู่อุชิเตาใช่นะกูอยู่อุชิเตาลินดาอย่างย่ออยู่ไฮดัชีก็เดี๋ยวโอ้กูเขามาย่อละอันนึงโอ้ยนอตัดชีเฉาตัดชีย่อตัวกูเหนียดแท้ตัวสังเลกูเย่กูเดินหน่อยขอย่อกูให้เดี๋ยวย่อนั่นหรอหนึ่งมวนเดียดตะกอกเตะนะย่อหนึ่งมวนลุ่นเดียดเตะนั่นล่อลิล่อนะเดี๋ยวมวยเชียร์ละนอตเต่าไฮเต่าลุนเจละเลยจู่เดี๋ยวโอ้กงจัวก็ด่าเสียก็หายนอชีย่อเป๊ะปอกมาชีย่อลีก็ไรเต๋อจบก็ละหายเสนอก็เหนียดหน่อยก็ละหายหลังบ่อละซื้อนอเก็บขอนอยู่ย่อย่อคอเก๋วันนึงชีย่าอย่างตัวกูเลยนะย่อเด็กกูคุยอยู่ไฮเขาเนี่ยจ้าสูนะอุตสาเตียอุนังย่ออยู่อุดัชีแล้วหล่ออยู่เตาหลังจะเก็บเฉาเที่ยวชิดเฉาอุ้ยอยากรีว่าวิ่งเจ้ามีกึ่งเราจะต้องหมั่นนะอยากเด็กก็ตื้ออุ้ยผิดเลยเราก็พยายามปฏิเสธแล้วจะขอนอนเรากูอยู่ชิมว่าเช้าเที่ยวเราจะให้เนี่ยให้กูอีหยังก่อนนะเด็กกูสาเตียจีนะก็หล่อก็ยังเปาะเตาจ่อขี้หนักนอแต่ชิโนก็ยังเป้าเตาหุ้นซึ่งเนี่ยก็ถูกข้างหัตถียาแล้วก็เตาอุริจาร์เท่าละมูลเลยเที่ยนายอกเจ๊ก็อุ่นมินเดียวแล้วก็อยู่เตาช่อมบาแล้วรอเทียนะเต้วันหนึ่งย่ออยู่จองไห่ซื้อรออยู่ลุงดอกกบอยู่ชิจงตีเต้หรือเผ็ดหรือเดานะย่อเจ๊อยู่ไอ้ตัวนึงอยู่อยู่จุหับเดินเจ้าเก็บเฉาอยู่เจ้าวัวเลยรอยี่จุลิจายาดอกขอตัดชิ้นนี้ที่ชิ้นเต้าตานะนะเจ๊เจ้าก็วัวเลยแล้วก็หลังถั่วแล้วยี่จุมันก็ถืออยู่เจ๊ก็นะโอ้ยหลังยันยาสิเจ๊ห้าอย่างจงนะย่อจุไม่ทุ่ยโตแต่จ่าตัดชิ้นก็เพื่อชิ้นหลังนี้น้องนะเจ๊แล้วกูยืนเถียวลูกหัวเป่าตัวหมดเราเป๊ะเจ้าตู้ตู้จวดถ่ายเจ้าทองน้องก็หายอยู่เดี๋ยวโอ้ปุจจาย่านนี่ต้องหมั่นร้อนนะที่ชิคก็ตื้อเตี๋ยก็ชอบเดินเถียวกับตัวปอดเท่านี้อย่างเดี๋ยวจับมุกคู่แล้วย่าจับทั้งเรือว่าจับแฟนที่รีว่าแล้วเงียบเชิงกากูนี่อย่างเดี๋ยวกูเถียวเบาะเที่ยวกูเช้าเตานะเดี๋ยวกูมาสาตัวกุ้งก้นจ้วเดี๋ยวกูเตาถ่ายตัวเลยขอเลยหายเที่ยวกับเลยซาเนาะสินะเดี๋ยวกูสาเตียเท่าอีก็มันมดทองมดเราก็ถามมันก็ตัดเจนะเอ那些街巷很多呐เอ些都是我老早都好接呐เอ从姐姐个下底啊从养山路过但是养比较个是山路一段日子用到农村了呀第二个从海路过下底啊肉农村一只自己到到个了有比较肉好了那样那结果啥底啊从头嘛个年了过下底啊เราชิบเป้าหัดเด็กก็ถ่ายลงท้องเทียนะอยากถ่ายในชิ้นโตในชิ้นหายนะตาชิมาก็จังเตี้ยมาถ่ายว่าในชิ้นเจนในเจตตาต่อก็เนี่ยจะต้องตัวโดนทรงนะเจยังจอในเจนโดนต่อเจก็เนี่ยยังหนอกเกอร์ตัวโดนทรงถ่ายลูกเชื่อนเราเจยังก็เนี่ยแตนท้อยังก็เนี่ยแตนด้าตาชิมาขอว่าจินเจกอมบุเต้มดจอในเจนมดเสียละเจปล่อยคำไม่เมาเจซึนะเจยังชิบเป้าถ่ายก็เนี่ยจะต้องตัวโดนเราได้ชิตาเชนเนี่ยมุดเชอร์ลูกสต้องเดอนะมาหนุยยอลีนอลูกสาวต้องเดาเจียยอดเถาวันทรงเทียจริงก็ชินเจ้านะเองก็จะต้องชินเจ้าเจียจะชัวจะรัวเนาะเนี่ยตายเลยหลอดเจ้าเนี่ยอาจีเนี่ยแก้วเนี่ยตายนะเราชี้จ่าเราเจียทรงนะอย่างเลยเลยมุ่งหัวเบะนะนะเออลูกสาวต้องนอนนะเจียยอดยอดตรงเด็กจีอ๋อเจียจีมุ่งจะรู้เนื้อเกิดตาต่อลูกสาวต้องเดานะอย่างเขาเนี่ยเนาะเขาจีฮันเจ้ากินสองร้อยนะเจจีฮันชิ้นจะก้ามหรือจะขีดหนังแต่นะโอเจแล้วเชอเด็กเจวันนี้น้องชงนะย่อเจแล้วชิ้นจะก้ามหรือเด็กเจจีจะก้ามหรือจีมดตอนชงนะเจชงเตลีว่ามดว่าจอดวัดเต่านะเจฉันได้เป้าเทียนนะตาชิมาเถาวันชงมดไทยไม่เจนะเอ็นชงมดไทยเออจีเต่านะเน็ตรู้สึกต้องเต่านะเจเราเตลีป้อเทียนนะจะก่อนน้องจีมดหลังแต่รู้สึกต้องเลยรอตาชิลุสต้องยังรู้สึกต้องกู้นะรู้สึกเถ้าจริงก็จะชิอยู่นะเจจีจีมดจะรู้นั่นหรือนะเจส่งเตลีมดต่อจะรู้นอเจ้าหล่อมุมใช่ตาชิส่งเลยกูจะอี้นั่งอวชิเงียบเราเงียบดูเทียะเลยกูจะอี้นั่งอวเงียบรู้จังเทียะจะเจาะนอเตลุบเพลินนอหล่อเลยกูอยู่ชิอวเราดูเทียะกูอยู่ชิมดจะตัวว่ากระเชอว่า
เราเฉยเดินนิ้วเท่านั้นยะที่ขนาดเราก็ใช้ยึดคอยรองเทียคอยรองตัวนึงอู่เต่านั่นยะเราแต่เดียวเนาะอยู่อู่ละเจยังอยู่จุดรองซื้อนะเจี๊ยขนาดกูยังเหลืออู่ก็เทียนั่นนะซะเจี๊ยกูก็สาให้เราเฉยเดินให้เดียวอย่าไปฉีดสัตว์ใจรองนะซึ่งเชยอยู่จุดเบอร์ป้อเลยนั่นนะมาสาเกาะว่าซอสฉีดเนาะจะอยู่ยังไอ้ตัวนึงมดสีเลยขนาดไปให้เพื่อเถาก็จะมดสีซอสถ้าฉีดตาฉีดนอมากูสาเดียก็จะอยู่มั่งเลยเราก็อยู่เตามันลูกเชนอ่ะปอดเจนนะจีนันก็อยู่เตาที่สามเจ้าเราฉีนะก็มั่วฉีลินาเลยเจก็จะอยู่เจ้าตัวเราก็อยู่ย้อนจงฉีก็ลูกเชนกูนะต่อก็ให้เจียช่องมาเพ่เก๊เก๊เตาฉีผิดก็นะยอดเอ็นเจียนช่องเจรงกุนเจโรอาซึนะยอดจะลูกก็หายนะก็วันนัดถวนช่องนะยอดเอ็นช่องตัวฉีรงเต้าตัวฉีผิดก็มุขตัวเราไม่ไม่อายซึลูกเต้ตุถวนไอ้ยาก็หมดตีตัวล่อๆเชี่ยๆน่ะเหรออุ่นได้เหรอเจ๊ก็กูฉีกยันซองแล้วก็กูถวนซองแล้วช่วยอย่าช่วยจ้าจะยาก็ยากูเลยอีหยาเนอะรถเต้หัดเตียอยู่หมดเตาช่วยกันเราเลยเจ๊ตัวกูยังจีรองอุปาจินเสียยาให้ดูเราจีลื่นได้อยู่พูดเราจีช้อนะตาสียาเถาจีเตาหมดตัวเชี่ยนอก็ปล่อยในเจ๊ยงโดยเฉพาะสวยเท่านั้นตาสียังวิยาก็หมดตัวเชี่ยเลยเจ๊ก็ปล่อยซองเตี้ยให้เตาที่ได้จีรองซื้อยาก็ปุ่นยากาน่ะก็ปุ่นยากาเถาอู้ก็จังรู้สึกว่านั่นสิเออไอ้ก็ตุ้นทองทองย้อยๆไอ้หมูโอเคไอ้ก็ดักอาหมูเจาะยิ่งดูเจก็สะสะตัวเดียวโอ้เจจิตตาช่างเหล่านั้นไอ้สะสะตัวเดียวแล้วน่ะเอ็นทองที่ตัวอยู่ก่อนน่ะเออก็ยอดเลยเหรอเนาะทองที่ตัวอยู่ก่อนนั่นทองย้อยน่ะเจย่าตัวมีอยู่ล้อๆว่าแต่ฉันน่ะนี่อยากกินหนังไปเดียวโคอู้นะมาปะทะอู้นะมาไปยังจะใช้ปอน่ะไปยังใช้จะจบไม่ไปยังปอน่ะเด็กก็อยู่ศึกษาขนาดพี่อาไอ้ชอบม้วนหนึ่งถั่วตาตาเทียบจบพอดีก็อยู่ในอีช่องเลยเด็กก็จะถั่วบริจาคเราเลยอยู่จริงจังอยู่นะนะเด็กกูสาเด็กไปวันนึงย่อนะอยากศึกษาชีวะเลยหรอชินเจ้าไปเนี่ยสิเจ้าตัวหยิบสิหยอกอีหยางช่องเน่งก้อนโดนช่องตาหลังช่องก็จะหายก็เลยเน่งเออจะหายก็เลยนี่ชิเกจก็จินโดจก็ลุ่มเบญญาจะส่งช่วยอยู่ทุเรน่ะอืมตาชินแต่ก็นะมาโอ้เตาหังอะไรก็หมดใช่ไหมเต็มบ่ามาตื้อเขาก็ลูกใช้เจ้าก็จะแจ้งแต่ก็มาตื้อเขาก็หายส่งเลยมุ่งใช้ก็เตาเนี่ยก็สนายอยากเจอเลยป้ามีชีวิตเจ้าก็ได้เตาใช้เจ้านะเนาะกูมากูสาขี้เล่นเตาเนาะเจ้าขอก็ยังหายน้ำเตาขี้ที่ก็ยังหายตาลีเนี่ยเจ้าได้ขี้ที่ก็หายจ้องกูส่งมานี่ใช้ที่จ้องเหลือก็ต้องจัดซ่อนนะเนาะเดี๋ยวกูให้ลูกก็เตียนู่นนั่นละตอนนะก็ซอตัวมุมบำบัดโดชัดเดิมนะเออยังก็ชิเนตโดละหายเจก็ซอตัดโฉบจัวเลยเห็นยังตื้อหยุดซื้อยาอุเลียวเต้ยกไก่ยุ่มบัวยุ่ยยุ่ยตื้อซื้อยาเห็นยังก็ตัดโฉบจัวเจก็ตัดอุนเอาหอยรองหายรองซื้อยาเด็กมังเน่ชิลูดิจานเน่อุจัดที่เต้านอนเน่อุจัดที่อยู่มุ่งเน่เน่มาซื้อนะไอซอตัดตัวมุมตั้งๆโดเต้ซอตัดตัวมุมหายอ่ะขอลูกลินเดอร์ก็ได้เดี๋ยวไอ้เสียลูกหายอยู่นั่นแหละยังปล่อยอยู่ว่าจีจงเลยที่ว่าจีจ้าเลยมาลูกเต้เลยหายอยู่ที่อ่ะนั่นแหละขอน้องกูอยู่เตาจับจีตัวเลยที่ไรแล้วก็จีปุ๋ยเลยหายก็อีกคอยเลยมากูอยู่จีเตาที่นั่นจีนั่นกูอยู่จีจ้าอีกคอยเลยที่อยากดูขอเตี้ยอยู่เตาโฉนนั่นแหละเจลูกปล่อยเจลูกกูอยู่เตาเมื่อหายที่อ่ะหายแล้วหายดูขอจงซื้อที่จีไม่ตัวนั่นอยู่เจอยู่มันตัวขอบแล้วขอตัวขอเพ่ขอจีจงนะเด็กสาวเด็กก็หลังกาเชียเตี้ยลูกเชื่อนอนเจลูกหัวล้อหน้าที่นั่นหลอนหน้าที่เจสังกัดสิมันต่อที่เจเน่เราพยายามนุ่งเตี้ยจะกุ้งก้นจ้วหอหายเตาชิชัวหนอกขาเราโอเชนุ่งแต่นุ่งขับตัวย้ำนุ่งหอชิชัวจังชิชัวจังนั่นหรอแต่ข้ามมือด้วยเด็กเตี้ยแต่ก่อนเนี่ยหนอกกับขาเนี่ยเราขอเด็กเป๊ะเช้าเดี๋ยวนั่งย้อนหน่อยเป๊ะยังสาเป้าขอย่อเตี้ยเป๊ะสาเป้าขอหล่อเย็ดเตี้ยเป๊ะสนอกขอก้าวซึ่งนายสาปืนขอจะช็อตซื้อหายลูเราเป๊ะสามนุ่งเจ้าหายลูจะร้องเตี้ยเจ้าเนี่ยนอนซิงกับชิชิลูซึ่งนายอ่าเจชะโดละยิมะบะเทเจเชตียอันนี้โอ้โอจาลูกเชือนอเปกูตตองกุโยจานิจิอะตะไหหนังตึเปนนงเนมยะตาชีเอาไปนุนอรอกูกูอะไหกะเทนะตาชีมานำมอถ่าอยู่จงตูตาจานอเจเอาไปลูกจอละกูมอจุลอหังนะลอหังเจเตวเตนอละกูกอชีอิเจเทนะยะเจเปดลูกไฟฟ้านอกูดัดละเทียสัญญาณไฟละติโดนิจิคากะตึเลเจชิจิตาวเลยอะชิจิตาวเดี๋ยวไปกูปวดย่อจอมดุ้งดีเตาอีหมอแท้อีนู่นนี่นั่นอยากเดี๋ยวไปกูหมาในหยกหัวหมดสัตว์ในไปกูหยกหัวตุ้นชิ้นเนี่ยนู่นน่ะซื้อเราว่าที่จะเชื่อจะ
อินุอิมอนะสุหลอกุงจุกุงจ้อในกังกอนะจิตตอนจีเนที่จันเนกะที่อาเป็นทุ่งทอละหลอกุงยาจะจอดูสิดาจิกุจิตตอตถันติยะติมนตอนเนใช้ที่ตุปอเนที่เนนะหลอกนะเนกุจะสาลิจาที่เนไอลุเชนะหลอกุงจุกุงจีเนนะสึเกลุเชเชปุลินจีเนดัวมะหลัวจอมดาวตจองไซเทจองตุชมดาวติชีคือบ่ชอบยอจองไอ้ปะตองเลยเนาะไอ้นี่อาเตปอเดียวนี่ยอกะตื้อยมงกากูยอกะตื้อยมงกายอตาสิทาฝุ่งละลุจองกะนี่จุยะคือเนี่ยกะตองเนี่ยเนาะคือกูกะตองกูซื้อยังมีเนี่ยตุ๊ดซังกะกูยิ่งอยู่เช็คกันเกาชิจิดัว